మళ్ళీ చెప్తున్నాను, 62.7% మంది రాత్రి 12 గంటల నుంచి ఉదయం 6 గంటల వరకు చనిపోయిన వాళ్ళలో గురక వ్యాధి కారణం. 50% మంది పక్షవాతం రోగుల్లో గురక వ్యాధి కారణం. బీపీ ఉన్నా, షుగర్ ఉన్నా, థైరాయిడ్ ఉన్నా, మందులు సరిగ్గా వాడినా లెవెల్ నార్మల్ గా రాకపోవడానికి గురక వ్యాధి కారణం. ఇంత ఉంది దీనికి. సో గురక వ్యాధి అనేది మనం పరీక్ష చేయించుకొని చూసుకొని గుండె మీద దెబ్బ పడకుండా, మెదడు మీద ఆక్సిజన్ లెవెల్స్ ప్రభావం రాకుండా మనం కాపాడుకోవాల్సిన అవసరం ఉంటుంది. ఇంతెందుకు, ఒక్క మాటలో చెప్పాలంటే ఊరేస్తే ఒక మనిషికి ఎలాగైతే బిగించుకోబోతుందో గొంతు దగ్గర, అలాగా గురక వ్యాధికి రాత్రిపూట పడుకున్నప్పుడు టోటల్ గా ఇక్కడ ఆగిపోతుంది ఆక్సిజన్. దీని నుంచి మొదలవుతుంది మొత్తం అనర్థాలు. సో పొద్దున్న లేవంగానే తను నిద్రపోయి గురకబెట్టి పడుకున్నాడు, మళ్ళీ నిద్రపోతున్నాడు ఏంటి అంటారు. వాడు పడుకోలేదు పాప, మెదడు యాక్టివ్ గానే ఉంది. ఎందుకనంటే ఆక్సిజన్ అందక. ఇంత ప్రమాద పరిస్థితి ఉంటుంది కాబట్టి అశ్రద్ధ చేయవద్దు. ఇమ్మీడియట్ గా డాక్టర్ దగ్గరికి వెళ్ళి స్లీప్ స్టడీ అనేది చేసుకోండి.